याडा सुनु जगा देखलु गनी मोर सकावन को आ का बोलू তোর চোখা করে বুয়া গোড় গোড় দিলা তো না चोका হ্যাঁ बोला दिए से माई घर के तो जेइथिले তোর চোখা ओए গিরিশ দিকে পটে দিলি বুয়া ओए मुई पटाई दिनी হ্যাঁ বুয়া बोला दिए नूरी जी मांगा बोलछे মুই ओए মুই একদিন হল ফানি বুয়া সকাল পাইলা না फलवादी बोलो मैं एकला केता करबी পড়া রইলে बोला दिए साजो लेनी करूंगा নে বুয়া তোর ধানতি মোড়া ए भांडी करवानो হ্যাঁ হ্যাঁ ছাড়ি দে बोला मुई न एकला এটা দেখ मी का करूमी काटा गुटे आर थिनी नो एडे की गत पळी काहले जे देखि मा त मोर संगे दी खाली आदी তোর চোখা নে आ चोका सोखा उड़ारू सोखा उड़ा दे यारू लाउ खासी सोखा सुन चका 5 मिनट 10 मिनट सोखा तुम्हें इटा अंता गिरी दाओ लांग छाट गिरी अंता पड़ी दिलो जे जैसे सजनी घरे का कोले ये मुते दिके उठा ताला तो सजनी के देखबू देख बस्ती सुई नी पड़ो मते उठाला का बोलू सजनी घरे का कोले केनो आलो आम मुइगा केने थिनी जे आलो ओए कलम गस्तलु बोल बोल तो ভাল ভাল সাবু ভাল ভাল যে গুটা কথা মতে কহ যে সজনী ঘর কে জানা মে পঠে দিনা যে সজনী কেনতা কেনতা কলে আর কেনে আছে তোর সজনী তুমি তো পলে আলো সখা हां আর সজনী ঘরে মুই বচি ছে তোমা বচিছ যে কাহলা তোর সজনী আর নিনো কাহলে বাবা বাবা বেলে মরি গলা করম কলুগা তোকে ডাউট বলে দেখা দে পড়িছে বা যে মোর আড়া শুনো তো যে নাড়ি ঠিক চেক করো নিজে নাড়ি চেক করমি হয়ে ও তোর কথা হলে মানছি পিলা ও ফুক ফুক করছে যে বচবে কি গাড়া কহ তো রয় তার পেট के निसास जुचे कि नहीं देखसी छी ए बिला हां তোর দুটি ডুমরা ডুমরা গন্ধুছে বুয়া পেট ফুলিছে মাছি পুরি দুছন কেনতা ছি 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 এ বিলা हां দুটি জিবাটা জিছে हां বাকিরা ফুক ফুক করুছে বলতো যে উঠামাঙা বুঝে উঠা বুকা জলদি জননী সুরক্ষা ফোন করলে জিবা নাহলে নাই যে আর কানা কানে হলে জিবা পেট ফুলি গলা না দেখুছু কিনি বলা তো উঠামা ধইলি কো উঠা মা তুই পালে কে ধর মুই পালে কে ধর যে এই উড়বা ওতে কানা এড়ে টাকা টেকু মাম কে হোলি আনছু গতি দেখনু পিটলে নি দে মার দেলানো ইবা मोहिते मारो कभी बोली नहीं जड़ी सही गो रागा रागा
কথা বড়গা মুই তোমার কথা মানি এতে মাড় খাইনি বাবুর বুয়া গো আরে নি হউন মর মাড় দেই দেই নগলার ছিড়ি গোলা বুয়া গো গানা ছিড়ি গলা মুই কেনে পামি আরু ই নগলার জুড়ামি বলুছে রোজা গো নংলা হারা বলছি খগলা হারা বলবু এ মা চুপ পড়ো চুপ পড়ো আজি তোমার কথা মানি করে গনি আর এতে মারো এতে দাঁড়ো খাইনি মুই তোমার বুয়ার খাইতিনি গে যে হেটা ছাড়ক নঙ্গুমি কথাটা কইছে মারে কাই কথা মতে কইব বলুছে যে তুমি জানতা মোর মাই ঘরকে গলো তুমি জানতা মোর মাই ঘরকে গলো কিনি তুমি মান ব্যবহার কেনতা কলি মান ব্যবহার কেনতা কলি বাবু গো ও কানা কইমি গো পিলা তোমার মাই যেন প্রকার মাইন করিছ ও আর যেন প্রকার ব্যবহার দেইছ আর কাতে লাগে ভুকা সুসে হেবে বলি করি খাবাটা দেইছ জমি বর্ষে নি খা আর 6 মাস নাই শুয়া বলা বনে করে দিছন গে তার নাই কোন যে তোমার সেটা কেন পকালো কানা কানা যে মারি হেটা দিছে উপরাটা উপরটা গলা কা চাটি করি ই গারসার পকে মনা করুথিনি যে মনা করদিলে তুমি কেতে কেতে দেলে আগো মতে কহতো ইতার সঙ্গে নেই পঠাবো আর মতে কেভাবে বলছিনি ইতার কথা তোর কথা মাননি আর ইতার সঙ্গে গনি মুই দেখ তো খাবারটা যেনটা দেখি দেলা লুবে হই করি কালি সমারটা কিছু নি করি আজি মঙ্গলবার হই গলা লেগ পিস খালি হয় গো বাবু তোমার তো জানিছ মুই মুলুরু হেলে বিটিকে লুবলিনটা বলি করি আর আগ লুবদিটা বলি করি তোমার এই সকা কি চকা যে আগ সমি গলা তিহড়ি দেলা ঘর ভিতরে কামছে এ মাই কিনা আতো বলছি কাহলা মতে কম দিলে দেখি যা তোর মকর ঘরে তোতে বনে করে মানতা বুনতা করবে লাগমি লা কোনার গনি আর তাকর পনত কানে টাপ হচ্ছে যে শুন তো এ বিলা লুবর মারকে খাই দিয়েছে জিরেই পারলে তো পেট ফুলি দিছে আর কেনটা করবা যে বাবু গো तुमको तो कहने गो पिला बार बार कहने मते हेले रख बोली कहनी मोर कथा नहीं मानलो और मते नहीं रखलो तोमर माई पिला नहीं बोली कहले नहीं बाबू गो तोमर माई नहीं कहले पिला और तोमर व्यवस्था तुम्हें करबो गो रोजा हेले आर गुटे कथा हां कहो তোমার মাই তো নাই বলে हां नहीं মোর বি হিনি পারলো हां কি তোমার মাই বি হিনি পারলো हां हां হেলা মতে গুটে জিনিসটে জবাব করো का जिनिस মা গো মতে গুটে জিনিস জবাব করো বলুছে जे का जिनिस को পহলা জবাব করো তো কইমি यारा ओ बाबू जवाब आ कहते सजनी से संगे যে বাবু গো ই জন্ম শুনে মতে মিলি নাই পারলো हां हां হেলা আরো জন্মে মতে মিলব তো এটা সব ভাগ্যের কথা সতে বলবে হয়ে গো যে মামু গো তাহলে গো পিলা বাবুকে কহি দউছে हो आज मुझसे जब कहना है हो कहने ते हो आज मुझसे जब सुनना है हर सुनने दे मेरा दिल तेरा पास रहने दे मेरा दिल तेरा पास रहने दे हे साथी ये मोर साथी रे आरो जन्मे मते मिलुकिनी बाबू को ताला के जिमा तोते कहते बोल पाइसु की नहीं तोते कहते प्यार कर सु की नहीं
তোতে কেতে বল পাইছো কি নাই তোতে কেতে প্যার করছো কি নাই তোর বিনা ধন নাই বুঝে মন তোর বিনা ধন নাই বুঝে মন মুই কেনতা বচিবি আরো জনমে তনরে শুনারে মতে তুই মিলবু কি নাই আরো জনমে রোজা গো শুনে গো মতে তুই মিলবু কি নাই বাবু গো হেত প্রেমর তিলা কেতে বাহারা কিয়ে বেসে জানিব হেত কথার তিলা কেতে ছোলো ঠানো হাউ কিয়ে वैसे जरिएब बाबू को तुमको कहते बोल पाइसो कि नहीं तुमको कहते प्यार करसो कि नहीं तोर बिना धन नहीं बुझे मन तोर बिना धन नहीं बुझे मन मुई केनता बचिनी आरो जनमे राजा गो सुना गो मत तुई मिलबू कि नहीं आरो जनमे तनरे सुना रे मत तुई मिलबू कि नहीं सजनी घरे तो पोलाले तो ऐसे ना मैं केंता करमा बाबू हमें निजे जिमा पिला निजे जिमा नहीं क्या तो आके बड़मा चली बस अरे ये दुती का मुखर सुने आचु तो मदन जला रे तनुआर तो पलंगा तेजी उठिले मोहन चंद्रसेना पूरा कले गमन जे राधा शयन मंदिर द्वारे परवेश होई ऋषिकेश नारायण दीन बंधु हे हरिये कर देले कबाट रे दीन बंधु हे माई घर के आमे आसना बोल जे माई घर काई जे नहीं दिस बाजे रे बाबू कॉलिंग बेल घा चिप मांगा चिप कॉलिंग बेल देखो ता कंता ताजे बुआ नुआटा लोगे छ रे हां भीतरे अछन आर काना के देखा पाबू बोले केनता करमा बाबू उठामा तो जे गुटा कथा रे बाबू माई घर हमर पूरा हिसाब किताब पे रहि जाई छे